హాయ్ అండి. దుబాయ్‌లో మేమున్న ఫ్లాట్స్‌లో ఇలా మెయింటెనెన్స్ వాళ్ళు ఎవ్రీ వింటర్ సీజన్‌లో ఒకసారి వచ్చి ఇలా ఏసీలు డీప్ క్లీనింగ్ చేస్తారనమాట. సో, ఈ డీప్ క్లీనింగ్‌కి ఇట్లా వాటర్ గన్ లాంటిది ఉంటుంది. ఇలా ఫోర్స్‌గా వాటర్ వస్తుంటాయి. సో, ఆ వాటర్‌తో మొత్తం ఏసీనంతా క్లీన్ చేస్తారు. సో, ఈ వాటర్ అంతా కింద పడకుండా ఇలా కవర్స్ పెట్టి ఆ కవర్స్‌ని బకెట్‌లో పెట్టేస్తారనమాట. వాటర్ ఏం కిందికి పోకుండా. ఇలా ఓన్లీ వింటర్ సీజన్‌లో మాత్రమే చేస్తారు. ఎందుకంటే సమ్మర్ సీజన్‌లో ఏసీ కంప్లైంట్స్ ఎక్కువ వస్తుంటాయి. వాళ్ళకి అసలు కుదరదనమాట. అందుకని వింటర్‌లో చేస్తారు. ఇంకా మధ్యలో ఎప్పుడైనా పాడైతే కూడా కంప్లైంట్ చేస్తే వచ్చి చేస్తారనమాట. సో, ఇంకా దుబాయ్‌లో అయితే ఈ ఏసీలు లేకుండా అయితే అసలు ఉండలేము. మీకు తెలుసు కదా అందరికీ చాలా ఎండలు. ఇంకా వింటర్ వచ్చింది కాబట్టి వీళ్ళకి కూడా కొద్దిగా రెస్ట్ దొరుకుతుంది పాపము. థ్యాంక్ యూ.